สิเอามะขามมากินนี่แหละ พอดีกินส้มอะไรได้นี่นะ บ่ได้อยากส่วงกะส่วงโลดนี่นะ ครับ สวัสดีจ้าพี่น้อง เรามาพ้อกับช่องบ่ค่อยดังปานใดจ้า หาอยู่หากิน จ้า บ่คือผู้ดังทั้งพุ้น ผู้บ่าวลุ่มล้อม อย่าว่าผู้บ่าวนะจ๊ะ เมียแหละ เมียมันนั่งอยู่ในใกล้นี่อยู่ ใสเมียมันน่ะ อันนั้นนั่นเดิกไว้เด้อ เมียมันน่ะ เมียมันสีแดงได้สองคนได้สีแดงน่ะ เมียมันเอ้ย เมียมันได้นี่ เอ้ย โผสองโผ จะเป็นยี่ห้อ จะเป็นว่าเขี้ยว อ้าวเอาเขี้ยวตอนนั้นจะเป็นโผ แนะนำแม่ ผัวใหญ่เจ้านี่ได้มาแนวใด อันนี้ผัวข่อยเด้อจ้า สองคนทั้งหลังนี่ผัวข่อยจ้า ใส่เบิ่งนางหน้าอยู่ มันยิ้มแย้มอยู่บ่ แม่นอยู่บ่ อันนี้ผัวเก่าแต่ว่า อันนี้ก็ไม่ อันนั้นก็ไม่ คนน้อยผัวใหญ่ เจ้าไปได้เขาแนวใด เห็นเขาได้ซกท้องเอาบ่ บ่ได้ซกท้องเอาเลย ข่อยรถแสลกดินทรายแล้วเขามาจุ่มเด้าข่อยทั้งหลังขึ้น คือจะว่าเขาเอิ้นเจ้าน่ะพ่อลุง พ่อลุง พ่อลุงอยู่เว้ย ไอ้คนนี้คันเฮ็ดเจ้าจะพ้นเขาก็ว่ามีเฮ้ยเขาก็ว่าได้นี่ สวัสดีจ้า เขาน่ะเอิ้นเจ้าน่ะพ่อลุง พ่อลุงอยู่ เจ้าก็คือว่าเป็นเมียอย่างมั่นอกมั่นใจแท้ สบายดีกล้องแน่ว่าซั่น สบายดีกล้องแน่ ผัวน้อยผัวใหญ่ เออ ฮู้จักแด่เวลาเมียไผใดๆนั่น บ่ฮู้จักบ่เมียเป็นยูทูบเบอร์ เออ บ่แม่นสิฮู้จักแต่ บ่แม่นสิฮู้จักแต่อยากเซิงเมย์กลางคืน เซิงบ่ โอ้ เซิงแต่ว่า จำพอเจ้าจังยืงเดี๋ยวนี้นะ ยืงคือไก่ตอด เซิงอยู่ อึ้ง เขาเอานั่น เออ เซิงแต่ว่า เขาไม่ได้เซิงเฮ้อ เฮ้ย แล้วจังกล้าเอาเด้อเฮ้ย เขาเซิงทั้งสายตา เขาว่าคันเห็นดากแล้วคุยบ่แข็งว่ะ อ๋อ ก็หลับตาไว้ แต่กูก็บ่ได้ปิ้นดาก กูก็ปิ้นตั้งนี้ใส่ เห็นตัวใดแห่งกันล้ม เห็นตัวใดแห่งกันล้ม อ้าย ยังก็ของกู เนาะ พี่เสี่ยวเจ้าอย่าเฮ็ด เจ้าอย่าเฮ็ดคือ ขนมแซ่บจ้ะ กินแล้ว ข่อยได้เขานอนเล่นโทรศัพท์ ขนมแซ่บจ้าพี่น้อง อย่าโอนมาแต่ผู้ชายแล้วจะเบิ่งใน ห่อเอง เอา จงไว้ให้ยายพรแล้วบ่ บ่ทันได้จงแล้วเฮ้ย คือบ่จงแน่ ไผถือมากับโอนมาแต่ผู้ชายเบิ่งสายตานั่นมันพูด พูด พูด แค่ลืมๆ พูด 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 แซ่บเด้อ โตของฉันอันนั้นน่ะมันใส่หลาย เออ นั่นแล้ว ของตุ้ยๆน่ะใส่บ่หลาย นี่ๆ ห่อน้อยๆนึง เพิ่นกินเลือกกินโลด ห่อน้อยๆเนาะ ของนางตุ๋ย ส่วนทางนี้ก็เป็ดย่างจ้ะ เป็ดย่าง เป็ดย่างนะจ๊ะ เป็ดย่าง บ่ยากดอกเฮ้ย กะละมังมันใหญ่อยู่ เอาอันนั้น เอาอันนั้นมากวมห่มไว้ เฮ้ย มีบ่ฝาชิ้นใหญ่ๆ กะละมังก็ได้ หม้อนั่นเฮ้ย แบบว่ามันจังห่มเด้ มันจังอาย มันจังบ่ออกไป หึ ปลายเด้อพี่น้องเด้อ นี่ก็ซุ่มแซ่บอยู่นี่แหละ เบิดมื้อ กินแล้วบักน้อยมันจัง ผู้ดังมึงจังแจ้งว่า มื้อนี้ก็กิน บ่หวานแฮงพอดี พี่น้อง มื้อนี้น่ะมื้อน้ำ สองมื้อซ้อนพี่น้องเอ้ย มื้ออื่นน่ะมื้อกิน กิน แต่ว่าน้ำข้าวปุ้นยังบ่ทันละเฮ็ดพี่น้อง ค่ำๆ พุ้นแหละ พอดีแล้ว พอดีมันจังบ่บูด ต้มไก่อยู่ บุญบ้านนาคำเด้อจ้า แต่ก็บ่ได้มีแนวครบงานคือกันดอก เพราะว่าท่านเอื้อโคตรสมบัตินี่เพิ่นเป็นคนหลายบ้าน แล้วกูบ่มีใส่ ของนางตุ้ยเฮ้ย อันนั้นนั่นกัดหาใส่ก็บ่พอ ชินวัตร ชินวัตรจะพากินมาคัดใส่บาตรมื้อฮื้อ เขาจะมากินตอนนี้ เออ มันบ่ได้มีใส่บางเงินนะพี่น้อง มันนี่เนี่ย อันนั้นบัตรสุดท้ายแน่ ประหยัดใส่ดิ ใส่หน่อยแล้วก็เฮ็ดก้อนน้อยๆ อันนี้ ตอนนั้นเธอเลือกกินห่อใหญ่นะ เธอจะไปเลือกกินห่อน้อยตะอ้อตะแอนั่น ถ้าบุญบ้านค่อยนะ เขาจ้างสารวงมาพรแหนออนเง็กเด้อ เนาะ มีแต่ทางพุ้นแหละ คันอยากไปเบิ่งสาวระวงน่ะ สาวเมืองหนองบกกับบ้านบ่าวนำไปทางพุ้นแล้ว มันบ่ส่งแล้ว ปีนี้บ่ส่งได้ไปไสแล้ว ยากลูกยากเต้า ปีนี้ตกปีนี้มาผัดมีลูกมีเต้า ก็สิบ่ได้ไปไสมาไสนำหมู่นำบ้านนำเมืองแล้วพี่น้องเอ้ย ลูกก็แค้นยำย่างยำย่างอยู่ ตอนนี้สิไปอยู่ ไปบุญธาตุพนม นางน่ะปวดอยู่ได้ นางยังปวด สิไปกินบักเกี้ยง 3 โล 100 ไปกินบักแอปเปิ้ลลูกละ 10 บาท ลูกละ 5 บาท บักแอปเปิ้ลลูกละเท่าไหร่เคย ลูก 10 บาท 10 บาทบ่ เออ 10 บาท ทำยังคนนี้ โซ บ่แม่นางคิดฮอดอันปลาเผาตัวละ 300 ไอ้ตำบักหุ่งครกละ 1,200 เออ เออ ตำบักหุ่งครกละ 1,200 ค่ะ นางคิดฮอดห้อยๆ อยู่ ไปเนาะแม่เสี่ยวปีนี้เนาะ บ่ ฉันสิไปซาวแป้งธาตุโพนพู้น แดนๆ ค่ะ ความไปธาตุโพนปีนี้ ฉันสิไปธาตุโพนแดนๆ ค่ะ โยก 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 เขาสิไปเลย แก้มน้องไปเลย เมื่อยน่ะเนาะ ขย้อนอัน บ้าน ฟังเขาเจ้า เพิ่นเขาเจ้าบ่ให้จุดธูปเนาะ บ่ให้จุด บ่คือทางอันนั้น อันพระธาตุโพนเฮาละ โอ้ย จุดธูป ธาตุพนมน่ะ เขาบ่ให้จุด 2-3 ปีแล้ว เนาะ เพราะว่ามันควันกุมนั่นเดียวเขา อากาศนะ ช่วงเฮาไปผัดฮ้อน ฮ้อนเนาะ บางทีก็คนแผล แผลล่ะ ฮ้อนแฮงอีหลีได้ปีกายนี่นะไป จ้า แล้วเฮาก็บุญฮอดยอดเทิงเลยเด้ ได้ไปเลยเด้ ธาตุพนมพะเนมก็ได้เห็นเลย ธาตุพนม ธาตุหลวงก็เห็นเลย เห็นแต่จอมมัน เลี้ยวไป ธาตุหลวงกันเนาะ ยังบ่ฮอด ธาตุชีโคตรเจ้าเห็นแล้ว ฮะ ธาตุชีโคตรก็ยังบ่ได้เห็น ธาตุชีโคตร ธาตุชีโคตรก็บอกไปเห็นแล้ว นครพนมก็เห็นแล้ว ธาตุหลวงน่ะสองเทื่อ อันประตูชัยก็สองเทื่อ บ่ เห็นแต่ธาตุหลวง เห็นแต่จอมมัน ไปบ่ฮอดเด้ แบบขี่รถผ่าน คันไปนะก็ขี่รถผ่าน ได้เห็นบาท อันบุญบ้านครั้งนี้ก็อันที่เพิ่นก็จ้างรถแห่มาพุ้นดอกพี่น้องเอ้ย นี่นะ ได้แล้วรถนะ ยังแต่ของแห่ ลำโพงยังบ่ทันได้ติดตั้งเนาะ นี่แหละ โฮมค่ำ มันคือมันจด เปิดบ้านกรอมื้อนี้ ยังว่าบ่ได้เอาหนังออกมันกินเนี่ยฮะ เออ มันล้มควันกินอันนี้แล้วแหละ โอ้ย มันกระดำ มาหนังเลือกอันบ่ยันเงิน มันกระดำ บ่นะ แล้วปลูก ปลูก รับผิดชอบปิ้งแล้วก็ปิ้งให้มันเบิดแหละ อย่ามาจ่ม พัดเอาไปตั้งอยู่เทิงหม่องหมู่นั่งนะสู้ ก็ฟันแหละ ปลูกดำอยู่เลย มันสิไหม้ก่อนสุกกันแหละ หักเนาะ มื้อหน้าน้ำทอดก็แซ่บเด้เนาะ ทอดเอาก็แซ่บ อุ้ย หาละย่างหั่น มันเป็นคนมีค่าอยู่ มันเป็นคนมีค่า อ๋อ นางอยู่สวนข่า ไปเบิ่งสวนนางก่อน สวนนางปลูกอะไร อ้อยหรือลาวเฮ้ยนั่นน่ะ เอามากินไม่อยากแก้ไอได้เฮ้ย น้ำอ้อยสดๆ อ้อยสดๆ นี่นะ ธรรมดายังกินตัวอยู่จังกินวะ เจ้าเอ้ยเจ้า แต่ว่ามื้อเช้าอะไรบ่มีเสียง ย่างเปลี่ยนคำเว้าเล่น ปีนี้ในอีคำน่ะเล่าซั่นได้ อีน้อย กูว่าสิเซ็ตหามึงอยู่มื้อแลง ปีนี้มันคือเล่าวะ แต่เก่าน่ะไปเอง บ่ได้เล่ากะ ข้าน้อยเนาะ ข้าน้อย อัน ข้าน้อยขึ้นในห้องมันยังเจี๊ยบอะเนาะ นี่มาแต่ไส อะไร เออ กูเพิ่นก็มีในกล้วยสีอันนี้เพิ่น ย่านมีคำเว้าเล็กน้อย แม่มอตะน้อย ให้หายลบ มันปลูกอะขึ้นอันนี้แล้ว นี่แล้วเห็นอีก เบิ่งดีกว่า มันแข็งกระแดงบ่ อ๋อ นี่ นี่ เออ ของฉันน่ะแห้งกะลาย เฮ้ย ในนะ ในสวนฉันน่ะหญ้าอันนี้นะ มาสิแม่ ข้าน้อย บ้านนี่นะตลาดนี่ คือบุกก้นเตรียมก็มี ข้าน้อยกระดำน้อย ข้าน้อยเฮือนนี่นะค่ะ กำลังต้มไก่ให้น้ำกระปุ่นกระปาดจ้ะพี่น้องเอ้ย มื้อเฮาก็เลาะกินค่ะ เฮือนนั่นเฮือนนี่ สมัยแต่กี้นั่น เฮือนนางคำหอม ประจำอยู่พุ้น คันยามบุญบ้านนะ ลำโพงน้อยอันเดียวละกาเปิดอันเพลง แต่กี้บ่ทันมีแดน บ่ทันมีแนวนี้เด้เฮ้ย แดนกะแดนแบบอันนะ หมอลำไปจังซั่นดอก ตุ้ยตุ้ย ฟ้าผ่าเปรี้ยง ฟ้าผ่าเปรี้ยง เออ กินบ่อ้อยนี่ แต่มันก็เป็นได้แล้วเนาะ เออ ฟ้าผ่าเปรี้ยงบ่ได้ละกาฟ้าน่ะก็เปรี้ยงได้ ฝนตกบุญนั่นลางเทื่อนะ อันใด มันสิตันอ้อย มันบ่อยากครับ เด่น เอามาโลด คันเอาไปหั่นแล้วมันหากิน เอาตัวลำมันที่แก่ๆหน่อยเด้อ หักกัวเอาโลดนะ นั่น มันเปาะขนาด เปาะขนาด หักเอา เฮ้ยยะ เฮ้ย เฮ้ย มันบาดคืออันนั่นเด้อ หักกอไผ่บาดมืออีกซะนี่ หักอ้อยบาดมือ บาดบ่ เอาน่ะเด้ บอกอันนี้นะ บักแสง เออ เพิ่นหักไม้สิงัวแบบเย็บจักเข็มก็อัด ผูก เย็บห้าเข็มพุ้นเด้อ เอานี่ก็อ้อย อุ้ย เธอ คันมันบาดแล้วมันโลกเว้ย อันเยืองเด้ เอามาปลูก เอายอดมาปลูก ลงตุย มันยังบ่ขุ่นบ่ ไก่สามตัว ต่ำใส่บ่ กลัวหม้อน้ำข้าวปุ้นมันก็อยากน้อยอยู่เด้ อันนั้นจะเสริมเอา เออ ต้มน้ำเสริมเอา ปกตินี่เธอจะจงไว้ มันใหญ่ นั่น มันกลางเฮือน โอ้ ฉันตัดแล้วนะ มันกระโปงขึ้นมาใหม่ หากมันเนาะ นี่มันสิคือกกอันดอกหากนี่นะ ตัดหากกะโป่งออกมาต่ำหาก อันนี้คือ ใครปลูก แล้วก็คือผักหอมน้อย ก็ได้จากนั้น ส่วนมากกระแตแห่ ไม่มีใครกิน ได้จากนี้ แล้วก็สลัดก็มีอยู่หนึ่ง ได้สำนัน เนาะ มันไม่ขึ้น มันเป็นกุดกูดเนาะ บักถั่วนี่นะ แล้วก็อันนี้ก็ไม่ขึ้นเลย ไม่ขึ้น เฮาหักปลูกยามนาน่ะ บักถั่วน่ะผัดงามเนาะ มันบ่มักเป็นกุดกูด เนาะ ของเราก็ไม่สวยเนาะ ของเขาก็ เออ ยังไม่สวยอยู่ เป็นกุดกูดจังว่า พ่อลีโอจักสิได้กินหมากค่ะ คือยังบ่เป็นดอกอยู่ อันใด ถั่วเพิ่นน่ะ เท้าเครือขึ้นแล้วยังบ่เป็นดอกอยู่ I love you แค่งูป้าป้า อีกเลย หุย ลูกวาบอยู่ กินน้ำต้มไม่อร่อย มันปฏิเสธ เออ ไปหานะฮะ เพราะมันต้องได้อันงุ่มเนาะ เพราะมันได้อันงุ่มแล้วมันเสียอุ่นไปเลย เออ แม่น ใส่อีกเป็นยังขอหน่อยหนึ่ง โอ้ย มันสิไหม้เฮ้ย มันแห้งกะแห้งนะ เอาอีกสักครู่เดี๋ยวก็ได้กินแล้วจ้าพี่น้อง ได้กินเป็ดแซ่บจ้า อันนี้ก็ต้องขอขอบคุณพี่กุ๊กไก่ด้วยจ้า ที่อุดหนุนเป็ดบ่าวเอื้อบ่าวน้ำ แล้วก็มาเลี้ยงทีมงานในทีมเหมือนเดิมเนาะ ขอบคุณเอื้อยหลายๆ ทั้งผักด้วย ขอให้พี่สุขภาพแข็งแรง รวยๆ เฮงๆ ปังๆ นะคะ เป็นยังไง จากที่มาเป็นดาราสาวแบบดังเต็มที่นั่น เนาะ แต่ก่อนนั้น อดหลับอดนอนได้เดี๋ยวนี้ แต่เก่าตอนบ่ทันเป็นดารานะ พุงบ่ทันออก เดี๋ยวนี้นะพุงออก แต่ก่อนบ่ได้ดัง บ่ได้ แต่ก่อนก็ดังนะ แต่ว่า เป็นดาราเลยอยู่กินดีอยู่ดี คล้ายๆ คือว่า เป็นดารานี่ 6 โมงแลงแล้วเนาะ ตี 4 ตื่นมาอยากมาถ่ายคลิป ตื่นแต่เช้า อ๋อ สนุดแม่นั่น มันจะออก น้ำหนักก็เพิ่มขึ้น คันเจ้าผมยาวนี่เจ้าปังโลด พอเสี่ยวเจ้าน่ะคลิปเดียวผมยาวเมื่อวานนี่ก็ยังปัง บ่ได้คือนางเอิดเด้อ จะคือดาราสาว ฮะ ไม่เสี่ยว เจ้าใส่แข่งกันกับข่อย ปะสั้นกันกับข่อย เออ เอามาเลย เอามาเลย เออ เอามาใส่ลองเบิ่งโลด วิกฉันน่ะจักอยู่ในสีได้ ฉันสวัยใน วิกของนางตุ๋ยนะมันมีหมวก มัน ยังอยู่ เออ ของเจ้านะ ของไอ้ซี่ก็มี ยังอยู่ บ่ ของไอ้ซี่บ่ได้มีหมวก มี ของไอ้ซี่ก็มีอันหนึ่ง ผมสีเขียวนะ บอกว่าเราของเราบ่มีหมวก บ่แม่นบ่ มี มี มันมาพร้อมกันกับข่อยนะ อยู่ในห้องเก็บของในกระเป๋า ของไอ้ซี่นะ หมวกมันสิเป็นคือนางกระเป๋าอันปานคือแต่เก่านะ เนาะ จังว่าฉัน ของไอ้ซี่ผมสั้น ของข่อยผมยาว บ่แม่นฉันเก็บไปให้เธอหมดแล้ว ของข่อยผมสั้น บ่แม่นฉันเก็บไปให้เธอหมดแล้วบ่ กินกะลาของเจ้า ผมทองฉันเด้ ของไอ้ซี่เพียงลังพี่ ผมทองฉันเห็นบ่ อยู่นำนางเฒ่าบ่จ๊ะ ยังอยู่ ผมบ๊อบทองเจ้าอยู่เฮือนก่อนตั้งแต่สิได้ เออ นั่นบ่ เอามาซักนะ เอามาเสื้อมื้ออื่น มันจะสวยแน่ เอามาใส่กินกับฝุ่น สาวผมทองมาแต่ทางใดเพิ่นสิว่า ก็รอกินปิ้งเป็ดจ้ะพี่น้องเอ้ย ยังอีกโดนพุ่นเพิ่นสิได้กิน ลงไปขอขนม ลงไปขอขนมนำยาคูบ่ เฮ้ย น่ากินแฮง น่ากินแฮง น่าจะบ้านใดโยม พี่น้อง อันนี้สุกแล้วเนาะ มาขอขนมหวาน ให้ออกมันน้ำหวานนะจ้า ขนาดเป็นยูทูบเบอร์ เอ้า เป็นยูทูบเบอร์ คือบ่มีเงิน แต่มาขอกินขนมหวาน บ่อยากซื้อ เลือกเอาจะเสียสิ่งใด มาหาจ้าแต่โหน่ะ โห มันไปใส่เฮ้ย เออ มันกูเด้อลิ โห มันไปใส่อีกแล้วอันหนึ่ง นี่เด้ ยังหัวหนึ่งนี่ โอ้ย นี่ ท่าบี ท่าโบเนาะ ท่าบีคือกันแหละ ท่าหัวคือกัน ยัง โห เป็นแม่ในบ่อยากแซ่บปานใดนะข่อยว่า สุกแล้ว มันคือตาปูแท้ โห เป็นแม่ เจ้าก็กินบ่ โอ้ย เป็ดเขากะละนำจาหลังเป็ดเจ้าละเด้อ เฮาว่าใส่ถ่านอีกบ่ บ่าวน้ำ ใส่ถ่านอีก ผู้ มันได้ ยังตั้ง ยังตั้งกะซาบหนึ่งพี่น้อง ใส่อยู่นะถ่าน ยังตั้งกะซาบหนึ่งเนาะ ฉันเอาแหลมทองมาให้กิน มันสิใหญ่ไว แหลมทองมันใหญ่ไว เจ้าหัวอาหารหมูให้เป็ดกินบ่ โอ้ย แหลมทองมันใหญ่ไว หัวอาหารหมูเหรอ สี่เก้า ก็ใช้อยู่แต่เก่านั้นมัน 500 ปลายพุ้น มันบ่แม่นจักเบอร์หยังนะ เขาก็บ่ได้เบิ่ง เบอร์ 52 นั่นแล้ว แต่ 51 นั้นมันเป็น 600-700 52 อันนี้น่ะ 52 นั่นแล้ว จังพ่อแม่นเป็นจังไง รถผัดรถแล่นไวพี่น้อง ดีแต่ว่ามันอู่ไปทางพุ้น มันคือหวานๆ กว่าสิปิ้งกินเบิด กว่าสิเบิด ตัวหนาวบ่เฮ้ย ตายหมู่เลย บอกก็บอกได้มื้อนี้มันใส่เสื้อแขนสั้นเบิดมื้อ บ่ได้ฮ้อน เออ บ่ได้หนาว เออ ว่าอีหลีบ่หนาว เออ บ่ได้หนาวเฮ้ย หนาวแฮง เฮาขี่รถมาหั่นกะจนว่าเฮ้ยเย็นเบิด บ่ได้หนาวนะคะ จ้า ปิ้งอันเป็ดขี้เฮือนบ้านน้ำพี่น้องเอ้ย แหกคนนั้นหลายหลาย เ เป็ดท้อง เป็ดท้องสวดนั่น ท้องขี้โพนนั่น เป็ดโปลิโอบ่ อันนี้สุกแล้ว อันนี้สุกแล้วนี่ จอห้องน้ำตัวนั้น บ่ได้ ข่อยเอามาแต่ติดรถ ดอกข่อยได้นี่นะ เออ ห้องดีโอ ตัวนั้นห้องเอซี อันนี้ห้องน้ำ ตัวจอกตัวนี้นั่น มาจ้ามา มาเด้อพี่น้องเด้อ เราบุญเด้อพี่น้อง ลาวเด้อพี่น้อง มื้ออื่นบุญบ้านข่อยเด้อจ้า ไผฮู้ละนำมา เอาน้ำแข็งมานำ บ่มีน้ำแข็ง ผู้ใด เอาแล้วเบิ่งคลิปอยู่บ่จักบ่ เอ้ย อย่ามา เออ แล้วเป็นดีเจบ่ เออ เออ อ้ายเออเต้าอันนี้ ห่านสองแปลงนั่น เอาแม่นติ เออ อ้ายคิงๆ นี่แหละวะเนาะ ได้พี่น้องเอ้ย กะปิ้งโป่งปิ้งเป็ดอยู่นัดตรงนี้นะคะ มันก็ปิ้งย่างกันนะคะ กินเป็ด แต่ว่ามื้ออื่นน่ะสิเอาปลามาเผาเอาเนาะพี่น้อง เพราะว่าเป็ดก็เฮาก็กินดูแล้ว โอ้ มันบ่ได้ยากคือพริกอันนี้เด้อ อันนั้นพริกสุกครั้งเดียวละพริก ปลานะ ทอดเอาบ่ เพราะว่าทอดมันสิได้กินง่ายกว่า ปลานะ ทอดปลานิลน่ะนะ เฮ็ดเป็นชิ้นๆ น่ะบ่ ให้เป็นชิ้นแล้วก็มาทอดเอา เออ ทอดก็ทอด มันจังบ่นะ แป้งยังแน่ จังสิเอามาเลย กะแป้งทอดกรอบหั่นน่ะ มื้ออื่นนะ โอ้ย ยำพงยำผัก ลวกผักกระเดา ถ้าจะไปเรียนเปิงบ่ บ่ได้ ขอเอาย้อยมือแต่มือบ่อิ่ม อยากกินน้ำ เออ อย่าคือว้าว ก็บ่มีหยังดอกพี่น้องเอ้ย ข้าวปุ้นนั่นแหละ เออ นู่นนี่นั่น กันซีนก็เพราะว่าหมู่เพราะว่าเจ็บแข้ว กินบ่ได้ก็ข้าวแต่แข้วโหวก เออ ในยากกีบ ซีนก็เอามาใส่ยำมันดี โอ้ย มือควายเนี่ยลอกเบิดจังวะ พุ้นละพี่น้องเอ้ย บัดบุญแล้ว บุญแล้วงานอะไร จังสิพากันฮุบหอบกันไปจ้า โอ้ย มันบ่ได้นอนหมดแล้ว ได้พี่น้องเอ้ย ตุ๊สิกะเขาก็มากินกันก่อน แต่ว่าเรากระปุ้นนะ หม้อก็แล้วพดไก่ลงแล้วพี่น้อง ตอนนี้มันทันได้เปื่อยได้หยังดอก เอาอันนี้ไหม้นั่นก่อน จักหน่อยพี่น้องจ้า เปิดหมด นี่ เออ หรือว่าตัวนี้ไปรถนี่ นี่เอาไป บ่ย่านมันถึกน้ำบ่แม่นาง ฮะ นี่เฮ็ดปวกไปดีสิบ่ย่านมันถึกน้ำ โทรศัพท์กันน้ำอยู่ มันใหญ่เขาสิใส่ จะกันจำได้จ้ะ เขาสิใส่ทุกอย่างไป แต่ยัง โอ้กระยอดใส่ทุกอย่างอะแล้ว อันนั้นมันจะเปียกนั่น เพราะว่าตัวลุ้นของมือซื้อมันบ่ได้กันใด ลุ้นตัวนี้มันว่ามันกันอยู่ หย่อนแสง โอ้ยมันหย่อนแสงลีโล บ่อันนั้นพอสิหาแต่เห็ดปวกเดือนหก จ้า สุกเรียบร้อยพี่น้องจ้า กลับมาพักมาแซมเปิล ลูกค้ามาอีกแล้ว โอ้ก็จนญาติมันนี่เลี้ยไปมันตกใจใช่ไหมมันเต้นเลย ผัวเพิ่นน่ะก็จะแม่นใจควันง่าย ผัวจะเป็นตกอกตกใจง่าย งานแคมทางพี่น้องจ้า ใครเห็นแวะได้เด้อจ้า เขามอบมาให้ในถุง ข้าวปุ้นกินฟรีของแก้ม หรือว่าน้ำดื่มหิวมา น้ำคงน้ำแข็ง น้ำคงน้ำแข็งเอามาเด้อ เพื่อนผู้ใดปลูกผักหลายก็ อ่ะหิวมาเด้อ อันนี้ก็เว้าซื่อๆดอกว่า ท่านไว้ๆแน่พวกก็อยากจะมันคือน้ำลายอึกอยู่ เอาไปเสิร์ฟ เออ เฮ้ย ย่าแล้วผู้จ้างยังไม่ได้กินเอาออกแน่ขนมมกนี่อยากเอาไปให้พวกกินได้เลยไปจะมันคือน้ำลาย กินหัวแม่น่ะย่านแต่หัวน่ะบ่ได้กินจะ กินแล้วล่ะสิพาไปเล่นงานอยู่วัด เต้น อันนี้น่ะแต่ว่าเฮ้ย บ่แล้วละเสิร์ฟแล้วมื้อนี้นั่น แต่เอ้ยบ่เห็นบอกเขาว่านอนน้ำพัวบ่ได้นอนน้ำพ่อ ว่าที่สิเต้นจังสิ มานั่นแหละว่า หน้าบ่มีอารมณ์บ่เฮ้ย เออหน้าบ่มีอารมณ์ บ่เห็นอ่ะ จะเป็นเจ้าแน่นเนาะไม่เสียส่วงนี่ เอาไปให้พวกกันเด้อมันคือน้ำลายน้ำนี้ จนมืดจ้า ไปจนเบิดจ้า อันคือหมู่สิบ่เยอะนี่เฮ้ย เอาไปเบิดจ้า มันจะลากผัวนะ เอิงเต็มปากเต็มค บ่ได้ซุกเลยตัวนี้นะ ฉันรักเขา เฮ้ยผู้น้อยผู้เฒ่าเลยว่าได้กินก็อดเอาเฮ้ยผู้น้อย มาเด้อจ้าคุณพี่เจ้าภาพ มาเด้อจ้า พี่อะไรนะเฮ้อ พี่อะไรนะ ของพี่กุ๊กไก่จะได้ก็ขอบคุณขอบคุณหลายๆเด้อพี่เด้อที่เรียกเนาะเรียกทีมงานของเฮาเฮงๆปังๆตลอดปีและตลอดไปนะครับ คุณพี่กุ๊กไก่ แซ่บแซ่บ เมื่อนี้กินเป็ดเลือกเที่ยวปีนมือหนาเพื่อสิ ซื้อหมูไอ้สีปิ้นก็ได้ เฮาก็ยังบ่ฮู้ มื้ออื่นครับผม เหมาหมดคอก เนาะ หมดคอกโลด เออ แจกให้กู โลละ 50 เฮาก็ขาย อันตีตัวหนึ่ง บ่ เสียตัวหนึ่ง โลละ 50,000 แจกเป็นโตให้มันหลายอยู่ แจกเป็นโตเป็น เงินละโตโลด ปิดไม่เสีย ถ้าแม่นว่าเพิ่นซื้อแจกให้จริงเจ้าเลี้ยงเลยเนาะ เขาเลี้ยงแล้วก็แจกเป็นโต โลละ 80 บาท อุดหนุนหมูข่อยให้ไม่เสียปีแน่สองโลละ 5,000 นางจะได้ไปเฮ็ดแม่พันธุ์อยู่ ไปก็เป็นเลขเนาะ พอได้เกิดมื้อเช้ามื้อแลง พอบ่ได้ไปใส่แห้งก็สิบ่ได้ไปใส่มึง เนาะ ดี เพิ่นอุดหนุนเฮามาตัวละหมื่นเนาะ ให้มีเสี่ยวตุ๋ย มีเสี่ยว ตัวละหมื่นสองตัว ตัวละหมื่นพุ่นบ่เฮ้ย ตัวละหมื่นสองตัว พี่ นี่แหละมีเสี่ยวตุ๋ย บ่เด้อ คือหมูนี่ข่อยบ่ได้ให้มันเป็นคือเป็ดเด้อ เป็ดกระเทยเอาไปนั่น หมูนี่ข่อยบ่ให้มันเป็นคือเป็ดเด้อ สมมุติจักเทื่อ ส้มกระส้ม ข่อยสิให้มันกินกกกล้วยคู่มื้อคู่มื้อ บ่มีเงิน หมูหรืองัวอันกินกกกล้วยนี่เหรอ บ่มีเงินซื้อห้ามข่อยก็กกกล้วยมันกิน เออ นางกกกล้วยอยู่ดอนลาย ไปจ้าพี่น้อง อำลาพาจากละพี่น้อง คลิปนี้สิยาวพอสมควรละพี่น้อง จ้า จะได้ก็ขอบคุณหลายๆ เด้อพี่กุ๊กไก่เด้อจ้า บ่ได้แดกก่อนจะสิพาเอื้อไปกลน จ้า ไปแล้ว สวัสดีจ้า มาแล้ว